হ্যালো, নমস্কার বন্ধুরা, আশা করি আপনারা সবাই ভালো আছেন আর সুস্থ আছেন। বন্ধুরা, আজ আমি নিয়ে এসেছি আমাদের এই যে মহালয়া আর পিতৃপক্ষ, এই দুটো বিষয়ে আমি একটি ভিডিও আপনাদের সাথে শেয়ার করতে চলেছি। কারণ আমাদের কৃষ্টি সংস্কৃতি, আমাদের কালচার দেখতে কী রকম, নিশ্চয়ই আপনারাও জেনে নিন। আর বন্ধুরা, আপনারা আমাদের কালচার দেখবে, জানবে, শুনবে। ভিডিওটিতে একটি কমেন্ট করতে ভুলবেন না, আমাদের কালচার দেখতে কীরকম। আর সুন্দর একটি কমেন্ট করে লাইক দিতে ভুলবেন না। আর আপনি যদি আমার পরিবারে নতুন হয়ে আসেন বা ভিডিওটি দেখতে পাচ্ছেন, তাহলে আপনার যদি পছন্দের হয়, তবে সাবস্ক্রাইব করতে ভুলবেন না, এটি আমার অনুরোধ রইল। তবে চলুন, আমাদের এই মহালয়া আর পিতৃপক্ষকে আমরা কীভাবে নিয়মানুসারে নিয়ম পালন করে থাকি। এটি আমরা মন্দিরে গিয়ে আমরা সিদ্ধা বলে থাকি, যে যার সামর্থ্য আমরা পোশাক পরিচ্ছদ সাথে যে যার সাধ্যমতে আমরা দান করে থাকি। তার মধ্যে পুকুরে তিল তর্পণ দেওয়া হয়। আজকাল বৃষ্টির কারণে অনেকেই মণ্ডপে তিল তর্পণ করছে। আমি যা শেয়ার করছি, আপনারা ভিডিওতে দেখলে নিশ্চয়ই দেখতে পারবেন। তাহলে চলুন বন্ধুরা, আমার পাশেই থাকবেন শেষ পর্যন্ত, এটি আমার অনুরোধ। আর একটি কথা, আমি এই কদিন পুজোর সামনে আর আমাদের এই পক্ষ, পিতৃপক্ষ, মহালয়া, এই 15 দিন আমরা খুব ব্যস্ততার মধ্যে থাকি। তাই আমি সব বন্ধু বান্ধবের ভিডিও দেখে ভালোবাসা দিতে সবসময় পারি না, তার জন্য আমি মাপ চাইছি। আর বন্ধুরা, আমি একটা কথা বলতে যাব, কারণ আমরা সবাই daily daily blog করে থাকি, আপলোড করে থাকি ভিডিও, কিন্তু এভাবে না করুক। আমরা অনেক দিন, 1-2 দিন মধ্যে বাদ দিলে মনে হয় ভালো হয়, কারণ নিজের ভিডিও শেয়ার করাতে জিবি ফুরিয়ে যায়, আর বন্ধু বান্ধবের মূল্যবান ভিডিওগুলো দেখা হচ্ছে না। আমি তো তাই করি। আচ্ছা, আর বেশ কথা না বাড়িয়ে ভিডিওটি চলুন, আমরা আমাদের কালচার কীভাবে করি, পাশে থাকুন। ওম মরীচি ত্রিপুষ্টাং, অত্রি ত্রিপুষ্টাং, অঙ্গিরা ত্রিপুষ্টাং, পুলস্ত্য ত্রিপুষ্টাং, পুলস্ত্য ত্রিপুষ্টাং, ত্রিপুষ্টাং। দে, ইমে, ইমে দিতে থাকুন তো সুসদা সময় বই তাও দিয়া দিস। বই তাও। উষ্মা পিতা ত্রিপুষ্টাং, মধ্যে ত্রিপুষ্টাং, সুসদা। এই জমায় নম, জমায়। Find a real না ধরেছে হবাহানি। বেতাল ধরে হেতা। তা চাটনি হঙকরতৌ উতা। Find the real me. So let's go. Seize the feeling. By. আচ্ছা। গুঞ্জাসে। আনি। না, ভিতরে তো আছে। দাদা, ও দা। খালি করো বাদা। আমার তো লইলা নাই, হ্যাঁ। মানে কামান, আমার এক গোত্র বড়। না, লাগানি পুরা। এখন খালি দাও। ওম ব্রহ্মা বিপদাং বিষ্ণু বিপদাং প্রজাপতি। ওম দেবাদম সর্বগণ। তাকে কতিদিন পেয়া নি, তা মতো গার গগেল লাগো, বরণর হাদি ফারিয়া। ছাতি নেই, মি বরণর হাদি ফারিয়া আইলু। দাতা কইনাতা দল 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 করে আইতারাতা হাপা বপার নিঙে। সিধা বাক্তা বা আমরা। বইজি, মিতে লাসর য়ারিহান, কথা এহান, ঔগ তুলিয়াও যেন নামসাগর না যেন নুঙি ন লাগিলা, কে বেটো দিত ঔগ। তুমি সিরি সিগিল মি সমাজ সমাজ দিলা দিন। তোমার নাঙহান কিতা আছিল? এ মহান দিনে আমার সমাজর অন্যতম চ্যানেল আগ, যেগো কবিতা মিউজিক ওয়ার্ল্ড বুলিয়া, ঔগর মাঝে যে আজি তর্পণর অন্তিম দিনে এ চ্যানেল এগই যেহান আমার পশ্চিম সিঙ্গারী শ্রী রাধা গোবিন্দর মন্দিরে স্বর্গীয় গুরু বিজয় মুখার্জীর শ্রীমাণ্ডপে আজি যেহান তর্পণর অন্তিম দিনর মাঝে যেহান কাভারেজ করলো, এহানর কা বুলিয়া আমি বিষ্ণুপ্রিয়া মণিপুরী সমাজ এ কবিতা মিউজিক ওয়ার্ল্ড এগরে আমি অশেষ ধন্যবাদ জ্ঞাপন করিয়ার, সাদে করিয়া আমার যেতা বিষ্ণুপ্রিয়া মণিপুরী ঐতিহ্য এবং সংস্কৃতি এহানরে চিরদিন রক্ষা করে থক। এহানর কা বুলিয়া আজিকার পিতৃ যেহান তর্পণর দিনে আমি এ কবিতা মিউজিক ওয়ার্ল্ডরে অশেষ অশেষ ধন্যবাদ জ্ঞাপন করিয়া আমার তর্পণ পর্বগ এবাকা আরম্ভ অসে। এগদে বারো সিদ্ধা শুদ্ধা আমার তা এগদে বারো গিয়া প্রভু লোকর কা বুলিয়া প্রস্তুতি চলেছে। এ প্রস্তুতির মাধ্যমে এই যে আমার কবিতা মিউজিক ওয়ার্ল্ড এগই আহে দিয়া যেহান কাভারেজ করে দিল, এহানর কা বুলিয়া আমি অনেক অনেক ধন্যবাদ এবং কৃতজ্ঞ জ্ঞাপন করি। মি গোপীনাথ সিংহ, আজি মিও মোর ব্যক্তিগতভাবে এ কবিতা মিউজিক ওয়ার্ল্ড এগরে মি অশেষ অশেষ ধন্যবাদ জ্ঞাপন করুরি। কিয়া বুলতে এতা আমি তর্পণ দিয়ার এতা সমাজর বুকে নাও তুলে এবং আমার কৃষ্টির যেতা রীতিনীতি এতা সমাজর বুকে নাও তুলে আজি যে আহে দিয়া এহানর যে কাভারেজ করে দিল, এহানর কা বুলিয়া আমি তেরে পিতৃপক্ষ তথা মোর তরফত্ত অনেক অনেক ধন্যবাদ জ্ঞাপন করি। হানতে যেতা হোক, মি মানে ইয়ামপারা হারৌ অইলু। হানতে মি হাবিও হারপাকা বুলিয়া, হয়তো আপনারতা হারপাসি কি হার নাপাসি হান মি মাতে নারলু। তবে মি মোর প্রশ্নহান, স্বাভাবিক সমাজর হাবি ইয়েত মি দেহরি আপনারে। হানতে আজিকার তর্পণ এহান কি কারণ আমি দিয়ার বা পিতৃপক্ষ আমি কিয়া মাতিয়ার? এহান সম্বন্ধে খানি আহান মে বাটি করে মাতে দিলে। অ্যাকচুয়ালি মি শুনেছু এবং খানি পারাহান হারপাছু যে রামপ্রভু যেহান তা যেহান পিতৃ উপলক্ষে যেহান করিয়া গেছেগা এবং আমার 15 দিন তর্পণ দেনার পরে আজি আমার অন্তিম দিনহান, এহানর যে আমার আপা বাপা যেতা আছি, তানুর যেহান নৌহানরে, স্মৃতিহানরে, তানুর যেহান আজিকার দিন এহান তানু নিয়ম করে বাসে হাইতারা। আমার রীতিনীতি মতে আজিত্ত পুরি 15 দিন এহান তানু আয়া হদিয়া নিজর নিজর গৃহে আয়া চুরি তলে থাইতারাগা বুলিয়া ঔহানলো আমি পরম্পরাগত মতে এহানর খুঁটি ফালি আমি ঠেঙে না চিপিয়ার, কিয়া বুলে ঔতাও জলাকতা হানতে অশুদ্ধ ইয়া পান করতাই বুলি আমি ঔহান মনে করিয়ার। এর কারণে 15 দিন ব্যাপী, আজি লাস্ট দিনহান, আজিত্ত 15 দিন ব্যাপীহান আমি কোনোদিন ঠেঙে আর আমি খুঁটি না চিপিয়ার, পানি না বেলিয়ার, কারণহান ঔহান, আজি বারো অন্তিম দিনে এহান দেনার কারণহান যায়। বছর আহান তানু যেহান বাসিয়া আইতারা, ঔহানরে আমি আজি প্রভুরাম বুকহান দিয়ার এতা তানু পেইতারা, ঔহানলো শুদ্ধ মনে একাগ্রতা ইয়া একচিত্তে এহানরে আমি তানু পানা এবং খানা প্রভুর সেবায় লাগক বুলিয়া আমি এরে ফল মূল, শাক সবজি, আগরম বাগরম যেতা আছে, এতা হাবি আমি আজিকার দিনে আমি এতা মানে দান দিয়ারতা আর কি, প্রভুর চরণে বুলিয়া দিয়ারতা, যা তানু এহানরে ভোগ করতারা বুলিয়া আমি পরম্পরাগত হুনিয়া আসি হানতে। ঔহানলোই আজিকার দিনে আমি এরে হান পালন করানি। আজিকার এ দেনাহানর দায় প্রত্যেক বছরে ব্যাপী আজিকার এ অন্তিম দিনে তানু যাহাতে আমিতে কতিহান দিয়া পারিয়ার থাং, কারে কুঙগ দিয়াও আমি নুয়ারিয়ার, যথাসম্ভব শক্তি মতে তানুরে আমি যেহানি দান করলাং, এতালো তানু পেয়া খুশি অইয়া, যাহাতে আমারে আশীর্বাদ দিয়া, তানুর সেবা আমি যাহাতে বছর বছর করে পারি, এই নিংসিঙে আমি করিয়া যিয়ারগা। আজিকার এহানর মাঝে যেহান আমার কাভারেজ করিয়া দিল, আমার যেহান কবিতা মিউজিক ওয়ার্ল্ড, এহানরে মি আমার পিতৃপক্ষ তরফেত্ত এবং আমার আপা আপার তানু আশীর্বাদ দকা এই মিউজিক ওয়ার্ল্ড এগরে দিয়া দিয়াতে যাহাতে বছর বছরে অমর অইয়া যাহাতে এহান কাভারেজ করিয়া আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজরাং এহান খৌকরাতে পারক, এ আশা থইয়া আজিকার এ মোর কাং যে সাক্ষাৎ। তো দেখলেন বন্ধুরা, ছাতা নিয়ে যাচ্ছে, মণ্ডপে তিল তর্পণ করছে। আর একজন, উনি একজন বিশিষ্ট ব্যক্তি, যে আমাদের এই ঐতিহ্যের মহা আলোচনা করে গেছেন। তিনি একজন শিক্ষক, সাথে একজন তবলিস্ট, গুরু গোপীনাথ সিংহ। উনি লখনৌ থেকে অ্যাওয়ার্ড পেয়েছিলেন এই তবলিস্টে। খুব একটা, আর কি বলবো আমি ওনাকে, বলার ভাষা নেই। ওনাকে না জানার কেউ নেই। যে কোনো তবলিস্ট গজলের এই যে তবলা বাজাতে পারে না, কিন্তু উনি সুন্দরভাবে বাজিয়ে নিতে পারে সারাক্ষণ। এত সুন্দর তার তবলা বাজানো, সহজেই মানুষের মন ছুঁয়ে নেয়। তাহলে বন্ধুরা, আজকের ভিডিওটা আপনাদের নিশ্চয়ই ভালোই লাগবে। ভালো লাগলে আমাদের কালচার আপনাদের কালচারের মধ্যেও ছড়িয়ে দেবে, শেয়ার করতে ভুলবেন না। আর আপনি যদি আমার চ্যানেলে নতুন হয়ে থাকেন, তাহলে সাবস্ক্রাইব করে পাশে থাকতে ভুলবেন না। ধন্যবাদ।